notifications. Coming to last minute preparation tips, first most important tip is don't start new topics. See, when you're left only with few days or few weeks for your exam, so it's better not to start any new topic, because if you start any new topic, you will be confused and you will also tend to forget the things which you have already studied. So don't go with new topics, okay? So second important thing is study important topics. And next important thing is refer to short notes. Okay, whatever short notes you prepared while your preparation, just go through that short notes and revise it quickly. Okay. Mock tests. Next important tip is mock tests and analyze your mock tests. Okay. It's very important to take the mock test, because only once you take the mock test, you will understand are you able to solve the paper and how much time you're taking to solve the paper or to solve a particular question, and are you getting stuck in any particular topic or subject. All these things you'll get to know only when once you take mock tests. Okay. So first take mock tests, and after taking mock tests, analyze your mock tests and make sure you don't repeat those mistakes in final exam. Okay. So next is go through previous papers. Previous papers are very important because more than 40% of similar kind of questions and its patterns will be asked every year. So it's always good to refer to at least last 4 to 5 years previous papers. Okay. So next important tip is don't study the same subject for long hours. Okay. So once you study the same subject or same topic for long hours, nothing will go into your mind. Just keep changing the topics or subjects frequently. Okay. And make sure at least once in every 2 hours, take a short break. Okay. Revise. Okay. The things which you have already studied, revise them thoroughly. Revision helps you to memorize the things which you have already studied. Okay. Make sure you arrange all the essential things day before exam only. Okay. Your admit card, your ID proof, all these things, make sure you arrange them before exam day only, so that there will be no tension on the exam day. And let's see the same in Telugu. Don't start new topics అంటే లాస్ట్ మినిట్ లో కొత్త టాపిక్స్ చదవడం మొదలు పెట్టకండి. ఎందుకంటే మీరు లాస్ట్ మినిట్ లో కొత్త టాపిక్స్ అనేది చదవడం స్టార్ట్ చేస్తే కన్ఫ్యూజన్ అనేది వస్తుంది, అండ్ ఏవైతే చదివారో అవి కూడా మర్చిపోతారు. నెక్స్ట్ వచ్చేసి స్టడీ ఇంపార్టెంట్ టాపిక్స్, అంటే కొన్ని టాపిక్స్లోంచి ఎక్కువ క్వశ్చన్స్ అయితే వస్తాయి, అలాంటి టాపిక్స్ని చూస్ చేసుకుని అవే చదవండి. అవి మాత్రం విడిచిపెట్టద్దు, ఎందుకంటే ఒక్క టాపిక్ చదివితే దాంట్లో మనకి ఎక్కువ క్వశ్చన్స్ అనేవి వస్తాయి. సో అవి ఈజీగా మనం అటెంప్ట్ చేసేయచ్చు. నెక్స్ట్ ఏంటంటే షార్ట్ నోట్స్. షార్ట్ నోట్స్ అంటే ఏంటంటే మనం చదువుకునేటప్పుడు షార్ట్ నోట్స్ ఏవైతే ప్రిపేర్ చేసి పెట్టుకున్నారో అవన్నీ ఒకసారి రివైజ్ చేసుకోండి. నెక్స్ట్ మాక్ టెస్ట్ వల్ల లాభం ఏంటంటే మీరు ఎక్కడైనా స్టక్ అవుతున్నారా, ఏ క్వశ్చన్ దగ్గరైనా ఎంత టైం తీసుకుంటున్నారు మీరు క్వశ్చన్కి, ఇవన్నీ కూడా మనకి అర్థమవుతాయి. అందుకే మాక్ టెస్ట్ తీసుకోండి. మాక్ టెస్ట్ రాసిన తర్వాత అందులో ఏవైతే మిస్టేక్స్ చేస్తున్నారో అవి ఎనలైజ్ చేసుకుని అవి మెయిన్ ఎగ్జామ్లో రిపీట్ చేయకుండా ఉండడానికి ట్రై చేయండి. నెక్స్ట్ వచ్చేసి ప్రీవియస్ పేపర్స్ చదివితే చాలా హెల్ప్ఫుల్ అవుతుంది. ఎలాంటి క్వశ్చన్స్ వస్తున్నాయి, ఎలాంటి టాపిక్స్ నుంచి వస్తున్నాయి, ఇవన్నీ కూడా మీకు అర్థమవుతాయి. సో ప్రీవియస్ పేపర్స్ అనేవి తప్పకుండా చదవండి. అట్లీస్ట్ లాస్ట్ 4 to 5 years ప్రీవియస్ పేపర్స్ చదవండి. అండ్ నెక్స్ట్ డోంట్ స్టడీ ఫర్ లాంగ్ అవర్స్. ఓకే, ఒకటే సబ్జెక్ట్ తీసుకుని ఎక్కువ గంటలు కంటిన్యూస్గా చదివితే బ్రెయిన్లోకి ఏమీ వెళ్ళదు. అందుకని సబ్జెక్ట్ ఒక 2-3 గంటలకి మారుస్తూ ఉండండి.
అండ్ లాస్ట్ వచ్చేసి రివిజన్. రివిజన్ బాగా చేసుకోండి. రివైజ్ ఎంత బాగా చేసుకుంటే అంత తొందరగా మనకి ఎగ్జామ్లో ఆన్సర్స్ అనేవి గుర్తొస్తాయి. ఎక్స్ట్రీమ్ వాల్యూస్. నెక్స్ట్ చీట్ కోడ్ ఈస్ నో ఎక్స్ట్రీమ్ వాల్యూస్. వాట్ డస్ దిస్ మీన్? ఫర్ ఎగ్జాంపుల్ లెట్స్ థింక్ దెర్ ఇస్ అ క్వశ్చన్ అండ్ దెర్ ఆర్ ఫోర్ ఆప్షన్స్. ఆప్షన్ ఏ ఇస్ 2, ఆప్షన్ బి ఇస్ 4, ఆప్షన్ బి ఇస్ 8, ఆప్షన్ డి ఇస్ 21. ఓకే, సో సి, అవుట్ ఆఫ్ దీస్ ఫోర్ ఆప్షన్స్ విచ్ ఈస్ హ్యావింగ్ ఎక్స్ట్రీమ్ వాల్యూ? ఎక్స్ట్రీమ్ మీన్స్ డిఫరెంట్ వాల్యూ. దిస్ ఈస్ హ్యావింగ్ డిఫరెంట్ వాల్యూ, సో యూ కాంట్ పుట్ దిస్ యాజ్ ఆన్సర్. ఓకే, యూ హ్యావ్ టు గెస్ ఓన్లీ, యూ హ్యావ్ టు పుట్ ఓన్లీ వన్ ఆఫ్ దీస్ త్రీ ఆప్షన్స్ యాజ్ అ ఆన్సర్. ఓకే, యూ షుడ్ అవాయిడ్ ఎక్స్ట్రీమ్ వాల్యూస్. ఓకే, ఇప్పుడు నో ఎక్స్ట్రీమ్ వాల్యూస్ ఈ చీట్ కోడ్ కడుతూ పెట్టి ఇప్పుడు మనం చూద్దాం. ఓకే, సో ఒక క్వశ్చన్ ఉంది అండ్ ఫోర్ ఆప్షన్స్ ఇచ్చారు, 2, 4, 8, 21. ఇవి ఫోర్ వాల్యూస్. ఆ ఫోర్ వాల్యూస్లో మొత్తం డిఫరెంట్గా విభిన్నంగా ఉన్న ఆప్షన్ ఏదైతే ఉంది, ఇది 21. మిగిలినవన్నీ దగ్గర దగ్గరగా ఉన్న ఆప్షన్స్, కానీ ఇది మాత్రం చాలా డిఫరెంట్గా ఉంది. ఇలాంటి డిఫరెంట్ ఆప్షన్ని మాత్రం పెట్టుకోవద్దు. గెస్ చేస్తున్నప్పుడు దీన్ని అవాయిడ్ చేయండి. మిగిలిన త్రీలోనే ఒక ఆన్సర్ అనేది మీరు పెట్టుకోవచ్చు. ఓకేనా? సో నెక్స్ట్ వచ్చేసి ఆల్ ఆఫ్ ది అబౌవ్, నన్ ఆఫ్ ది అబౌవ్. నెక్స్ట్ ఈస్ ఆల్ ఆఫ్ ది అబౌవ్ అండ్ నన్ ఆఫ్ ది అబౌవ్. సి, వెన్ యూ హ్యావ్ ఆల్ ఆఫ్ ది అబౌవ్ యాజ్ వన్ ఆఫ్ ద ఆప్షన్, యూ కెన్ గో ఫర్ ఇట్. యూ హ్యావ్ ఆల్ ఆఫ్ ది అబౌవ్ యాజ్ వన్ ఆఫ్ ద ఆప్షన్ అండ్ యూ డోంట్ నో వాట్ ఈస్ ద కరెక్ట్ ఆన్సర్, దెన్ దేర్ ఆర్ హై ఛాన్సెస్ దట్ ఆల్ ఆఫ్ ది అబౌవ్ ఈస్ ద కరెక్ట్ ఆన్సర్. దెన్ యూ కెన్ హ్యాపీలీ గో ఫర్ ఇట్. ఓకే, అండ్ ఇఫ్ యూ ఫైండ్ నన్ ఆఫ్ ది అబౌవ్ యాజ్ వన్ ఆఫ్ ది ఆప్షన్ అండ్ ఇఫ్ యూ డోంట్ నో వాట్ ఈస్ ద కరెక్ట్ ఆన్సర్, డోంట్ గో ఫర్ ఇట్. ఓకే, there are very least probabilities of none of the above being the correct answer. Okay, so that's why always go for all of the above and never go for none of the above. Okay, so ippudu manam all of the above, none of the above options ento chuddam. Okay, oka question undi, aa question options vachesi all of the above undi అండ్ మీకు ఆన్సర్ కరెక్ట్గా తెలియకపోతే అప్పుడు మీరు ఆల్ ఆఫ్ ది అబౌవ్ అనేది పెట్టవచ్చు, ఎందుకంటే చాలా ఛాన్సెస్ ఉన్నాయి ఆల్ ఆఫ్ ది అబౌవ్ కరెక్ట్ అవ్వడానికి. సో ఇలాంటప్పుడు మీరు ఆల్ ఆఫ్ ది అబౌవ్ ఆప్షన్ చూస్ చేసుకోవచ్చు. సెకండ్ ఏంటంటే, మీకు ఇచ్చిన ఆప్షన్స్లో నన్ ఆఫ్ ది అబౌవ్ ఉంది అండ్ మీకు ఆ కరెక్ట్ ఆన్సర్ తెలియదు అన్నప్పుడు నన్ ఆఫ్ ది అబౌవ్ చూస్ చేసుకోకండి, ఎందుకంటే చాలా తక్కువ కేసులో, చాలా తక్కువ ఛాన్సెస్లో నన్ ఆఫ్ ది అబౌవ్ అనేది కరెక్ట్ ఆన్సర్ అవుతుంది. సరేనా? నెక్స్ట్ వచ్చేసి ఎలిమినేషన్ మెథడ్. నెక్స్ట్ ఈజ్ ఎలిమినేషన్ మెథడ్. సో వాట్ ఈస్ ఎలిమినేషన్ మెథడ్? వెన్ యూ హ్యావ్ ఫోర్ ఆప్షన్స్, యూజింగ్ యువర్ లాజిక్, యూజింగ్ ద కాన్సెప్ట్ విచ్ యూ నో విచ్ ఇస్ రిలేటెడ్ టు దిస్ క్వశ్చన్, ట్రై టు ఎలిమినేట్ ద irrelevant options. Okay, so then out of four options, after eliminating the irrelevant options, you will be left with only two options. Then you can happily guess and put one of these options. Okay, this is called elimination method, using your logic and your common sense and the concept which you know related to the question, just eliminate irrelevant options. Okay, so ఇప్పుడు మనం ఎలిమినేషన్ మెథడ్ అంటే ఏంటో చూద్దాం. ఎలిమినేషన్ మెథడ్ ఏంటంటే, ఒక క్వశ్చన్లో ఫోర్ ఆప్షన్స్ ఇస్తే మీకు ఆ కాన్సెప్ట్, మీకు ఆ క్వశ్చన్కి సంబంధించిన కాన్సెప్ట్ గుర్తు తెచ్చుకుని కామన్ సెన్స్ ఉపయోగించుకుని ఫోర్ ఆప్షన్స్లో టూ ఆప్షన్స్ మీరు ఎలిమినేట్ చేసేయండి, రిమూవ్ చేసేయండి. అప్పుడు మిగిలిన ఆప్షన్స్లో ఒక ఆన్సర్ మీరు పెట్టొచ్చు కరెక్ట్గా గెస్ చేసి. ఫర్ గివింగ్ బెస్ట్ వీడియోస్ ఫర్ యూ పీపుల్, మీ అండ్ మై టీమ్ ఇస్ వర్కింగ్ సో మచ్ హార్డ్ ఫర్ యూ పీపుల్. సో యా, ప్లీజ్ సపోర్ట్ అస్, సబ్స్క్రైబ్ అండ్ హిట్ ద బెల్ ఐకన్ అండ్ ఆల్సో డోంట్ ఫర్గెట్ టు లైక్ అండ్ షేర్ దిస్ వీడియో విత్ ఆల్ యూర్ ఫ్రెండ్స్. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ దిస్ వీడియో టిల్ ద ఎండ్ అండ్ ఆల్ ద వెరీ బెస్ట్ యువర్ ఎగ్జామ్. థ్యాంక్స్ ఫర్ వాచింగ్.